. 추억이지 않아요. 큰 추억이지. 돈 벌어갖고 저런 데가 어떻게 다 해버리고. 나무도 내 차지. 사람도 내 차지. 농장 아니면 못 살았었나. 몇 년도에 간지도 모르겠네. 소중하구나 해가지고 계속 수집을 해. . 야 하나 사왔으면 좋겠다. 돈씩만 원해 줘 봐. 어? 쌍마가 없네. 사과했을 때 말 들어봐. 자네가 줬는가 줬는가. 아니 그러면 나 사간다고도 뭐. 내가 소중히 뭐하나 온 것을. 자네가 이 사람하고 이러고 줘버리면 안 되잖아. 나 당장 가서 그냥 안 돼. 네. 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 여러분